డెడ్ బాడీయా? 300 kilometers 2000 rupees బ్రో. ట్రై చేయకుండా ఫెయిల్ అవ్వడం నా వల్ల కాదు భయ్య. బికాస్ ఐ బిలీవ్ సక్సెస్ అండ్ ఫెయిల్యూర్స్ ఆర్ సెకండరీ. మార్నింగ్ గైస్, అందరూ బాగా నిద్రపోయేసి లేట్గా లేచాము. సో ఫాస్ట్గా సర్దుకొని బంక్లోనే ఫ్రెష్ అయిపోయేసి అక్కడ నుంచి స్టార్ట్ అయిపోయాము. మధ్యలో టిఫిన్ కూడా కంప్లీట్ చేసుకొని కొడైకెనాల్కి అయితే స్టార్ట్ అయిపోయాము. మేము ఎప్పుడు పోయి రీచ్ అవుతామో తెలియదు మాకే. ఈరోజు చాలా దూరం డ్రైవ్ చేయాల్సి ఉంది. ఏమవుతామో ఏమో. ఇన్నాచ్నా బాడీయా? డెడ్ బాడీయా? అయ్యో, సూసైడా? యూట్యూబరా? ఆమా బ్రో. ఛానల్ ఏపీ రైడర్ M07. ஏபி ஸ்பேஸ் ரைடர் M07. இன்ஸ்டால இருக்குங்களா? ஆமாம், இன்ஸ்டால இருக்குது. இன்ஸ்டால இருக்கும். இப்போ எங்கே பயணம்? கொடைக்கானல் ப்ரோ. நீங்கள் மட்டும் சொல்ல? இல்லை, இன்னும் ரைடர்ஸ் இருக்கிறாங்க. செருப்பு அங்கே இருக்குது, அடிச்சது இங்கே ஐயோ. ఇప్పుడు మనం చెప్పచ్చు ఎందుకు పిచ్చోళ్ళు మరి సూసైడ్ చేస్తారు అని, కానీ వాళ్ళ పెయిన్ మనకు తెలియదు. ఒక మనిషికి సూసైడ్ దాకా పోవాలంటే చాలా ధైర్యం కావాలా. కానీ ప్రాబ్లమ్స్ అనేది అందరికీ కామన్గా ఉండేదే డిఫరెంట్ వేరియంట్స్లో. అట్లా అవే సెలెక్ట్ చేసుకోకుండా ఆలోచించి దాన్ని ఎట్లా బయట రావాలని ఆలోచిస్తే బాగుంటుంది. పెట్రోల్ వీళ్ళ బండిలో మైలేజే రానట్టుంది. ఆల్రెడీ ఆయన ట్యాంక్ ఫుల్ చేసుకున్నాడు. ఎవరు? కాంటినెంటల్ జీటీ ట్యాంక్ ఫుల్ చేసుకొని మళ్ళీ క్యాన్లో ఉన్న పెట్రోల్ కూడా పోసేసినాడు. 300 kilometersకి పాపము. మొత్తం ఎంత తాగుతుందో తెల్ల పాపం. బ్రో స్టిల్ ఆఫ్ ట్యాంక్ బ్రో. ఇంతవరకు ఎంత పెట్టినావు దానికి? ఎంత పట్టినావు? 1500 అయిపోయిందా? అది కాకుండా 1500. ఇదెంత? ఎంత? 2000 రూపీస్ మొత్తం ఓవరాల్గా అయిపోయింది. అమ్మా 300 kilometers 2000 rupees బ్రో. ఎందల్లా కొడైకెనాల్ పోయిట్ వందరు ఆయనకి తేవిల్ల. ఫైనల్గా కొడైకెనాల్ లాస్ట్ కాడికి రీచ్ అయిపోయాము. ఇక్కడ నుంచి అప్రాక్స్ 46 kilometers మనం పైకి ట్రావెల్ చేయాలి. లెట్స్ స్టార్ట్. ట్రిప్ స్టార్ట్ అవ్వకముందు 2 days బిఫోర్ మా ఇంట్లో ఎట్లుంటుందంటే, ఫస్ట్ మా అమ్మ స్టార్ట్ చేస్తుంది. 1500 kilometers టోటల్ ట్రిప్ అంటాడు. అంతంత లాంగ్ అవసరమా? ఏమన్నా అయితే ఏమి అది ఇది అనేసి మా అమ్మ స్టార్ట్ అవుతుంది. మళ్ళీ నైట్కి మా డాడీ స్టార్ట్ చేస్తాడు. అంతంత డబ్బులు పెట్టి ట్రిప్ పోవడం అవసరమా? డబ్బులు విలువ తెలియడం లేదు నీకు, అది ఇది అనేసి మా ఆయన స్టార్ట్ చేస్తాడు. మా అక్క అయోమయం, నాకు సపోర్ట్ చేయాలా తెలియదు, మా ఇంట్లో మా డాడీ మమ్మీకి సపోర్ట్ చేయాలా తెలియదు. కానీ ఫస్ట్ రెస్ట్రిక్ట్ చేస్తుంది. ఎందుకు నువ్వు వినవు మాట, నీ చెప్పే మాటలే వినవు, అది ఇది అని చెప్తుంది. మళ్ళీ తను నా కోసం దిగొస్తుంది కొంచెం లోపల, కానీ చూపించదు. అది దొంగ మొహంది, అది చూపిదు. కానీ నాకు తెలుస్తుంది చూపించకుండా ఒప్పుకున్నట్లు ఉంటుంది. వినల్లా, ఇంట్లో వాళ్ళకి వినల్లా, కాదంటం లేదు, ఖచ్చితంగా వినల్లా. కానీ మన డ్రీమ్స్నే సాక్రిఫై చేసేంత కాదు. ఏదో మనకు కొంచెం చిన్న డ్రీమ్స్ ఉంటాయి. మనం ఏం తప్పు చేయడం లేదు కదా. అట్లేమన్నా తప్పు చేస్తే ఆలోచించాలా. మనం జస్ట్ ట్రావెల్ వస్తున్నాం, కొంచెం రిస్క్ చేస్తున్నాం అంతే. రిస్క్ ఉంటేనే కొంచెం లైఫ్కి స్పైస్ ఉన్నట్లుంటుంది. సో చెయ్యాల. ఇప్పుడు బయటకు వచ్చిన నలుగురితో కలుస్తా, 4 విషయాలు తెలుస్తాయి. ఇప్పుడు అంతెందుకు ఈ ట్రిప్లో వచ్చిన వీళ్ళంతా కొత్త వాళ్ళే, నాకు ఎవరు అనేది కూడా తెలియదు. ఈ డ్రీమ్ మెంబర్స్ మొత్తము కొత్త వాళ్ళే. సో వీళ్ళతో కొంచెం కమ్యూనికేషన్ వస్తుంది, టచ్ వస్తుంది, 4 విషయాలు తెలిసినట్లు ఉంటుంది, నలుగురితో కలిసినట్లు ఉంటుంది. నాకు కొంచెం దారియే, మా అన్నోళ్ళు వెళ్ళిపోతా. దారి వీడిచ్చినా వాళ్ళు ఇచ్చే మాట రా తమ్ముడు, కొట్రా భైరవా, తొక్కు రే ఉండరా.
అయ్యో వీళ్ళు గ్యాప్ ఇస్తే వీళ్ళు వాంచుకొని వెళ్ళిపోయామారుండారే భయ్యా. ఇక్కడ వచ్చిన పిల్లని వదిలేసిపోతున్నారు మీరు. ఈ రోడ్స్ కార్నింగ్ చేసేకి తోలేకి బాగుంటుంది, కానీ ఎంతకంత మంచిగా ఉంటుందో తోలేకి అంతకంత డేంజరస్, చాలా డేంజరస్. స్లిప్ అయితే పడతాం. ఎదురుగా కటింగ్స్లోకి బండి వచ్చిందంటే మనం కార్నింగ్ చేసేప్పుడు ఒకటి వాడు గుద్దల్లా, లేదంటే మనం గుద్దల్లా. పడినా బండికి దెబ్బ, గుద్దినా బండికి దెబ్బ. వాళ్ళు స్లోగానే వస్తారు, మనము స్లోగానే పోతాం, కానీ దెబ్బ అయితే ఖచ్చితం. బండికి ఎఫెక్ట్ అయితే ఎక్కువ ఉంటుంది. మన దరిద్రం సరిలేక మనకి కాళ్ళ చేతులు ఏమైనా ఎరిగి ఎందుకు చెప్పన్నా, సేఫ్గా పోయి సేఫ్గా వచ్చేస్తే సరిపోతుంది. ఈ నేచర్ని ఎంజాయ్ చేసుకొని పోతే చాలు, స్పీడ్ పోనక్కర్లే. అదే ఒక థ్రిల్. ఎంత బాగుంది చూడండి. హార్స్ కొడైకెనాల్ 12 కిలోమీటర్లు. చెక్ పాయింట్ ఇది. వన్ టైం యూస్ ప్లాస్టిక్ ఏ ఐటమ్స్ ఉన్నాయి ఇక్కడ అలో చేయరనమాట. చెక్ చేసి పైన పంపిస్తారు. పైన కూడా మనకి వాటర్ బాటిల్స్ అవంతా ఏం చెక్కదు, ఓన్లీ 5 లీటర్ వాటర్ బాటిల్స్ మాత్రమే అవైలబుల్ ఉంటుంది. ఖాళీ బ్రో సారీ. సైడ్లో పోయారు. ಇಲ್ಲ ಬ್ರೋ, ಥ್ಯಾಂಕ್ ಯು ಬ್ರೋ. కొడైకెనాల్ ఏ ఎంట్రన్సే అదురు సుబ్బా, చూడరా ఎప్పుడు రా. వ్యూ పైకా కిందకా చలో. పూంపారై మెన్స్ యూనివర్సిటీ. పైన యూనివర్సిటీ ఉందా, బిఎస్ఎన్ఎల్ ఆఫీస్ ఉందా? కొడైకెనాల్ మనం అనుకున్నట్లు చిన్నది కాదురా, చాలా పెద్దది. అబ్బా అందరికి ఆకలి చంపేస్తాను మాకంతా. బండి ఆడన్నా పార్క్ చేసి కానా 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 అన్న పెరుగన్నం తప్ప మిగతా ఏమన్నా ఏంటన్నా తినేస్తాను. ఈ చలికి పెరుగన్నం తప్ప ఇంకేమన్నా. ఏరు ఏరు ఏతు ఏరు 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 నన్బా.
బాబా ఏమి చలి చంపేస్తుంది బయట. ఏమాత్రం అయ్యా మళ్ళీ వెదర్ ఎంత ఉందో చూద్దాం. కొడైకెనాల్ ఎంత రిపోర్ట్ చూపి 15 degrees Celsius, 15కే తట్టుకోలేం కాలే. రాత్రి ఇంకా మేము ఇప్పుడు 40 kilometers ట్రావెల్ చేసి పైకి పోతా ఉన్నాం. ఆడ పైన అంతా 10 degrees దా ఉంటుందట. 10 degreesకి ఏం చేసేదిరా స్వామి. నాకు తెలిసి 15 degrees అంటే మేలే, కానీ ఎందుకో చలి భయంకరంగా తెలుస్తుంది. నాకు గేర్స్ ఏం లేని వాళ్ళేమో, థర్మల్ ప్యాడ్స్ గేర్స్ ఏం లేని వాళ్ళేమో. అబ్బా కాలైతే అయ్యో, కాలైతే అదర్థందిరా స్వామి. రాత్రి మీ అబ్బదేం పోయి రోడ్డు రాత్రులు అట్లా వస్తాడు. ఈ నా కొడుకులు నమ్మేకి లేదు రప్ప స్వామి. మనమే సైడ్ పోయేది మీరు, ఇంకా చాలా చూడాలా. వాడు అన్న నిలిపేద్దాం అనుకుంటా ఉన్నా, నిలిపేసి టెంట్ వేసి పడుకునేది మేలు. కష్టం బా స్వామి చలి. బా తెల్లారితో బుద్ధి తక్కువ పని చేసాం. మూసుకొని తెల్లారితో బిన్నలు వేసి టక్కని బయలుదేరింటే నిద్రపోకుండా. చలికి అన్న వల్ల కాలే. ఆయన డ్రైవర్ కో ప్యాసింజర్ డ్రైవ్ చేస్తున్నాడు ఇప్పుడు. చలికి వాళ్ళిద్దరూ మార్చి నా తోలుతా ఉన్నారు. నా బతుకు బస్ స్టాండ్ పోయా, నా బండి సింగిల్ నేనే పోయి బ్లాక్ కోసం ఇంకా నేనే తోలుతా ఉన్నా. ఆడ వేరే తాత నైట్ అయితే ఏనుగులు వస్తాయి అప్పుడప్పుడు అనేసి వీళ్ళు స్పీడ్ బ్రేకర్లు కాడ గుంతలు కాడ చేయిలు ఆపుతా ఉన్నారు అక్కడక్కడ అనేసి. నాకు అట్లే జల్లు ఉంటుంది, ఆడ ఏనుగులు వచ్చేస్తాయి. మొత్తం ఫారెస్ట్ ఇది, చాలా ఘోరం అసలు. ఘోరం అంటే కొంచెం సన్నటి రోడ్డు, ఫారెస్ట్, దానివల్ల కొంచెం భయం వేస్తుంది. ప్లస్ చలి కదా చంపేస్తుంది. టైం చూస్తే 8:36. ఇంకా తోలుతూనే ఉన్నాం. తెల్లారితో 8:30కి ఎక్కిన వాళ్ళు ఇంకా తోలుతూనే ఉన్నాం. ఇంకా రూమ్కి పోయిన బార్డర్ ఇంకా ఎంత దూరమో తెలుదు. ఈరోజు ఎంత తిరిగినాము, 562 kilometers ఈరోజంతా. బా హెవీ డ్రైవ్ బా. 562 kilometers ఇంకా పోతాను. ఎంత యాడికి పోయి ఇలా సదా తెలుదు. என்ன ப்ரோ காட்டு கொண்டுக்கிறோம். అడ్వెంచరా? అయ్యో సారీ బ్రో. మొత్తం అడ్వెంచరా? ఏ తర అయ్యో వచ్చి చేరిపోయినాం బా. ఉన్న చలికి ఉండేదంతా వేసి తగలబెట్టండ్రా అనేసి ఫైర్ క్యాంప్ అయితే వేసేస్తాం మేము తెచ్చుకున్న ఫుడ్ కొంచెం అనేది, అది కాకుండా ఇంకా ఫుడ్ అయితే బయట నుంచి మళ్ళీ తెప్పించుకున్నాము. ఫైర్ క్యాంప్ ముందరే నీట్గా కూర్చొని సెటప్ వేసుకొని మంచిగా ఫుడ్ తింటూ మంచి మ్యూజిక్, బ్యాక్గ్రౌండ్ మ్యూజిక్తో ఎంజాయ్ చేస్తూ ఉంటే ఆ ఫీలింగ్ అయితే వేరే లెవెల్లో ఉండింది. ఇలా మా day 2 అయితే కంప్లీట్ అయిపోయింది. మళ్ళీ రేపు నుంచి కంప్లీట్గా తిరగాలి కాబట్టి ఈరోజు నైట్కి తినేసేసి కంప్లీట్గా రెస్ట్ తీసుకొని రేపు day 3 ఫ్రెష్గా స్టార్ట్ చేయబోతాం.
ఓకే బడీస్, గుడ్ నైట్, బాయ్ బాయ్. డే 3లో కలుసుకుందాం.